హాయ్ ఫ్రెండ్స్, ఈరోజు విక్స్ డ్రాప్స్ ఎలా చేయాలో చూపిస్తాను. మనకు గొంతు నొప్పి ఉన్నప్పుడు ఇంకా దగ్గు ఎక్కువగా ఉన్నప్పుడు మనం విక్స్ తీసుకుంటూ ఉంటాం కదా, అది బయట నుంచి తెచ్చుకునే బదులు ఇంట్లోనే ఎలా ప్రిపేర్ చేసుకోవాలో నేను చెప్తాను. దానికి ముందుగా కొద్దిగా అల్లం ముక్క, చెక్క, లవంగాలు, ఇంకా మిరియాలు, తులసి ఆకులు, తేనె, నిమ్మకాయ తీసుకోవాలి. నేను అల్లం అనేది కొద్దిగా కచ్చబచ్చగా దంచుకోవాలి. ఇంకా లవంగాలు, మిరియాలు కూడా కచ్చబచ్చగా దంచుకోవాలి. ఇలా దంచుకోవడం వల్ల వాటర్లోకి జ్యూస్ అనేది బాగా దిగుతుంది. ఫ్రెండ్స్, వర్షాలు స్టార్ట్ అయిపోయాయి కదా, పిల్లలకు కానీ పెద్దవాళ్ళకు కానీ దగ్గు అనేది, గొంతు నొప్పి అనేది వస్తుంది. అలాంటప్పుడు మనం బయట నుంచి విక్స్ అనేది తీసుకుంటాం కదా, అలా కాకుండా ఇంట్లోనే ప్రిపేర్ చేసుకొని అప్పుడప్పుడు తీసుకుంటూ ఉండండి. గొంతు నొప్పి అనేది తగ్గుతుంది. తర్వాత ఒక గిన్నె పెట్టుకొని అందులో 1 గ్లాస్ వాటర్ వేసుకోవాలి. ఆ తర్వాత మనం దంచి పెట్టుకున్న లవంగాలు, మిరియాలు, అల్లం వేయాలి. కొన్ని తులసాకులు కూడా వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత వాటిని 10 మినిట్స్ అయినా బాయిల్ చేయాలి. అంటే మనం ఒక గ్లాస్ వాటర్ వేసుకున్నాం కదా, అది హాఫ్ గ్లాస్ అయ్యేంత వరకు మరిగించాలి. ఇలా మరిగిస్తేనే వాటి నుంచి ఘాటు అనేది వాటర్లోకి దిగుతుంది. అప్పుడు మనకు కలర్ కూడా చేంజ్ అవుతుంది. చూడండి, కలర్ చేంజ్ అయ్యింది కదా. ఆ తర్వాత స్టవ్ ఆఫ్ చేసుకొని మనం ఆ వాటర్ని ఫిల్టర్ చేసుకోవాలి. ఆ తర్వాత మరొక ప్యాన్ పెట్టుకొని అందులో 1 కప్ ఆఫ్ షుగర్ వేసుకోవాలి. వేసుకొని షుగర్ తడిచేలాగా వాటర్ వేసుకోవాలి. అది కరిగాక మనం ముందుగా ఫిల్టర్ చేసి పెట్టుకున్న వాటర్ని అందులో వేసుకోవాలి. ఇది వేసుకున్న తర్వాత బాగా బాయిల్ అవ్వాలి. అంటే షుగర్ అంతా కరిగి మనకు ఇలా ఫింగర్స్కి అంటినప్పుడు స్టిక్ అవ్వాలి. ఇంకా వాటర్ లాగా ఉన్నప్పుడే మనం దించామనుకోండి, అది అస్సలు డ్రాప్స్ లాగా రానే రావు. చాలా టైం పడుతుంది. నాకైతే ఇది మొత్తం ప్రాసెస్ అయ్యే వరకు ఒక 20 to 30 మినిట్స్ పట్టింది. మనకు బాగా మరగాలి. ఇలా మరుగుతున్నప్పుడు 1 స్పూన్ తేనెను యాడ్ చేసుకోండి. తేనె అనేది పిల్లలకి చాలా మంచిది. మనం గొంతు నొప్పి ఉన్నప్పుడు తేనెని ఇస్తూ ఉంటాం కదా, అందుకని నేను తేనెను కూడా యాడ్ చేసుకున్నాను. అలాగే నిమ్మరసం కూడా యాడ్ చేసుకోండి. నిమ్మరసం కూడా చాలా మంచిది. యాడ్ చేసుకున్న తర్వాత ఇది దగ్గరికి రావాలండి. మనం ఒక వాటర్ పోసుకొని ఒక గిన్నెలో చెక్ చేసుకోవచ్చు. అది కొద్దిగా ఉండలాగా ఫామ్ అవ్వాలి. అప్పుడు మనకు అది రెడీ అయినట్టు. చూసారు కదా, అలా ఫామ్ అయిన తర్వాత రెడీ అయినట్టు. ఒక గిన్నెకి, ఒక ప్లేట్కి మనం ఆయిల్ పూసుకొని ఇలా డ్రాప్స్ లాగా వేసుకోవాలి. ఇది ఒక ప్రాసెస్ అన్నమాట. ఇంకొక ప్రాసెస్ కూడా ఉంది, మీకు చూపిస్తాను. మనం షుగర్ పౌడర్ అనేది తీసుకొని
దానిపైన ఇలా స్ప్రెడ్ చేసుకోవాలి. ఆ తర్వాత ఇంకొక ప్రాసెస్ ఏంటి అంటే ఇలా షుగర్ పౌడర్లోనే ఇలా గుంతల్లాగా చేసుకొని అందులో ఈ సిరప్ అనేది వేసుకోవాలి. ఇలా వేసుకోవడం వల్ల ఈజీగా వస్తాయి మనకి. అవి ఒక 1 అవర్ అలా పెట్టేసుకొని 1 అవర్ తర్వాత తీస్తే మనకు మంచిగా విక్స్ గోళీలు, విక్స్ డ్రాప్స్ మనకు బయట దొరుకుతాయి కదా, అలా వస్తాయన్నమాట. వన్ అవర్ తర్వాత నాకు ఇలా వచ్చాయి చూడండి. వీటిని చిన్నపిల్లలకు అప్పుడప్పుడు ఇస్తూ ఉండాలి. చిన్నవాళ్ళకే కాదండి, పెద్దవాళ్ళు కూడా అప్పుడప్పుడు తీసుకుంటూ ఉంటే గొంతు నొప్పి ఇంకా దగ్గు అనేది తగ్గుతుంది.